23년도를 마지막 장식해줄 펜션 오예. 와우. 예. 우회전. 맞네 쓰리. 이쁘나. 아기야. 이게 그거잖아. 각자 수영장. 이거 오, 위험해. 여기 열흘에 오면 멋있겠다. 맞아. 얘가 뒤에는 산이야 또. 멋있는? 산. 이게 참 마음에 들어. 각자 따로 있는 게 수영장. 실장님 화장실 괜찮지 않아요? 응, 깨끗하게 좀. 엄청 좋아. 신축이라서 엄청 좋아. 신축하고 다 새 거야. 다 좋아. 소파도 있고 침대 되게 작게 나온다. 엄청 큰데. 수영장 오픈 수영장. 우와. 이것도 원래 엄청 큰데 작게 나오네. 재밌겠네, 여름에 와서 놀면. 방 하나씩마다 다 있어. 이게 개별로 경치도 좋고. 이게 수영장 이렇게 작게 나오냐? 엄청 큰데. 그니까. 자다 일어나서 그냥 바로 앞에 문 열고 나가면 돼. 그냥 이게 여기 하이라이트야. 난로 장작 난로 처음 봐. 처음 보지. 이것도 있어, 우와. 후드 응. 후드. 이게 근데 나는 좀 추울 줄 알았거든. 이거 있다고? 이거 따뜻하네. 엄청 따뜻해. 엄청 따뜻하네. 여기는 이제 고구마 같은 감자 이런 거 넣는 거고. 아, 손이 깔려있네. 혁신이야 혁신. 처음 봤어. 처음 봤어. 자 세팅 끝. 세팅 끝. 네. 후드가 야. 나 의자 하나 옆에 갖다 줄까? 아니 의자 없어도 돼. 이게 더 편해. 서서 하면 돼. 더 편해. 와, 진짜 따뜻해. 따뜻하지. 진짜 우리 지금 잠바도 안 입었는데 엄청 따뜻해. 아 이따 벗어야 될 것 같은데? 쫓겨나면. 얘는 싸서 괜찮지 않을까? 싸서 있는 거? 너무 맛있겠네. 편하느라 고생했습니다. 아이고. 이거 불닭볶음면 같이 싸먹으라고? 응. 하나 얹어줄까 고기? 자, 잡숴봐요. 얘를 먼저 올려야 돼. 왜? 음. 이게 더울 때는 이렇게 문을 살짝 열어주는 센스. 이 사장님이 봐봐 장작. 와우. 와 서비스로 이렇게 봐주셨어. 장난 아니네? 여기가 우와. 우와. 장난 아니지? 우와, 우와. 와 뜨겁다. 이거 사장님이 주신 거 오골개. 알. 어떻게 먹어? 생이래. 그냥 쪽쪽 빨아 먹으랬는데 그게 몸에 좋다고? 에? 나 생 못 먹는데? 아니면 라면 있지? 아, 좋다. 새우도 거의 다 익었네. 우리 시장님 까줘. 초장에도 찍어야 돼, 초장. 맛있지? 맛있지? 응. 아니 후드가 있으니까 너무 편해 진짜. 연기가 안 나, 일단. 되게 독특하다. 내가 아까 사장님한테 사장님 아이디어 끝내줘야 이랬어. 맛있게 고소한 느낌에서 먹을 사람들은 그냥 먹는 거. 햄 4개. 그냥 올려볼게요. 아 이거 히든카드인데? 그냥 먹어보고 싶어. 두 개만. 2개만? 이거 인터넷에서 감자튀김 치면 나와. 아, 진짜? 냉동 감자튀김. 나같이 이렇게 검은 사람 없을걸? 근데 진짜 맛있어 이거. 햄도 맛있어. 햄도 검으면 되게 맛있어. 실장님 감자 다 된 것 같은데? 진짜? 짠. 하나씩 먹을 거야? 감자. 다시 먹어봐. 나 케첩 갖고 왔어. 그쵸. 대박. 롯데리아 그런 건 비교 안 돼? 롯데리아 감자튀김. 되게 맛있다. 더 맛있어? 그러니까 익히면 더 맛있을 것 같아. 왜 저건 얘네?
갑자기 크기가. 한개 두 개만 더 넣자. 우와, 진짜 활활 잘 탄다. 아, 뜨거워. 조심해. 뜨거. 이 멀리는데도 뜨겁네. 무서운 사람은 여기 또 찌개가 있거든. 티켓로 얌전하게. 찌개. 티켓 보여줘. 찌개가 있는데 이게 손이 이렇게 무섭잖아. 그러면은 이거 해가지고 이거 가져가면 돼. 쏙. 근데 오빠 많이 했기 때문에 더 안으로 쏙 밀어줘. 활활 타라. 닫아도 무서워. 에. 와. 근데 완전 맛있지. 후드의 중요성을 알았어 이제. 야. 용기가 하나도 안 차. 여기 이 정도 없는 거지. 그니까. 강원도 하천에 1,000원 있잖아. 1,000원 몇 개인데 하천도 만만치 않게 1,000원. 그치. 뒷막힌 아이디가 떠올라서. 어떻게 하려고요? 자. 맛있겠는데. 고구마 같다, 고구마. 뭐가? 중간 점거 한 5분 됐거든? 안에서? 안 뜨거? 5분밖에 안 됐는데. 우와. 보여? 먹어봐. 다시 먹어봐. 숯불보다 이기는데 훨씬 맛있어. 진짜로? 어. 자, 좀 더 할게요. 와, 맛있다. 진짜 맛있다. 와우, 맛있네. 롯데리아 감자튀김보다 한 10배 맛있는데? 감자에 뭔가 깊은 맛이 있어, 그지? 너무 맛있는데? 근데 성악 뿌렸잖아, 성악. 아, 그래 짭짤했구나. 이거 좋은 것 같아. 인정. 근데 보통 먹고 추워서 들어가잖아. 이런 데 오면 들어가지. 이쁜 인사하러 가야지. 이쁘나. 예쁜이 자나 보다. 봤네? 이쁘나. 갈게. 다음에 또 보자. 안녕. 봐, 예쁜이. 안녕. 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 계세요. 네, 안녕하세요. 전화하시지? 키하고요. 어제 잔작을 너무 많이 써가지고. 아니. 아니요. 저도 서비스. 됐어. 서비스. 하지 마세요. 아유. 이거 저기 예. 받아가 아이. 이거 저기 우리 같이 아이고 참. 그럼 다음에 또 올게요 제가. 네, 꼭 올게요. 봄에도 네. 들려주시고 네. 봄에도 들려주시고 주중으로 오시니까 저렴하죠? 네. 네네. 저렴하게. 아니 어떻게 저거 하셨어? 어디 그거 보시고 오신 거예요? 인터넷 블로그요. 블로그? 뿌리뿌리. 안녕. 이렇게 일찍 가실 줄 몰랐네